สวัสดีครับพี่น้อง สวัสดีครับผม พ้อกับอนุนำโขงเนาะครับเนาะ ในช่องยูทูบของอนุนำโขงเนาะครับเนาะ สวัสดีตอน 4 ทุ่มกว่าๆ เนาะครับ 4 ทุ่มกว่าๆ เวลานี้นะครับ อนุนำโขงก็ขึ้นทำภารกิจตรวจพื้นที่หัวจังแล้วครับพี่น้อง ก็เลยมานั่งคุยกับพี่น้อง เว้าจาภาษาชาวบ้านเฮาเนาะ ก็อนุนำโขงจะมาเว้าเรื่องการใช้ชีวิตของคนเฮาในยุคปัจจุบันเนาะครับ คนเฮาในยุคปัจจุบันนี่นะครับ มันก็อยู่ในยุคของความเร็วเนาะ อยู่ในยุคของความเร็ว คนเฮาเนี่ย ยกตัวอย่างกับเจ้าของนี่แหละเนาะครับ อนุนำโขงนี่แหละเนาะครับ การใช้ชีวิตแต่ละมื้อนี่ก็ออกจากบ้านมาก็มาทำงานเนาะครับ 12 ชั่วโมง ออกจากที่ทำงานกลับไปบ้านเนาะครับ จะใช้ชีวิตอยู่แบบนี้หมุนเวียนเปลี่ยนไปนะครับ เนื่องจากเฮาจำเป็นต้องทำงานนะครับ เฮาจึงสิมีเงินมาบริหารใช้จ่ายในครอบครัวในตัวของเฮาเนาะ เฮ็ดตัวของเฮาให้แข็งแรง มีเงินมีทอง เฮาจั่งสิเผื่อแผ่คนรอบข้างได้เนาะครับพี่น้อง แต่ว่ามันก็มีหลายคน มีหลายกลุ่มหลายก้อนที่เขาเจ้าก็มีงานเป็นส่วนตัว อันนั้นเป็นอีกเรื่องหนึ่งเนาะครับพี่น้องเนาะ อันนี้อนุนำโขงก็สิยกตัวอย่างแค่งานของอนุนำโขงเนาะ งานรักษาความปลอดภัยเนาะครับ อย่างร่างกายเฮานี่ เฮาอาศัยเขาอยู่พี่น้องเอ้ย บางเทื่อเฮาก็ทำงานอยู่ดีๆ นี่แหละ มันก็ป่วยเนาะ เจ็บไข้เป็นเรื่องธรรมดา อย่างมื้อนี้อนุนำโขงก็ มื้อวานนี่กลับบ้านไปดีๆ นอนตื่นขึ้นมาก็เป็นไข้พี่น้อง เป็นไข้หวัดพี่น้อง อากาศมันเปลี่ยนแปลงเนาะ ตอนนี้ฝนกำลังตกนะครับ ฝนตกแดดออก จักร่างกายเฮามันก็สลับบ่ทันเนาะ ก็ป่วยกันทั้งครอบครัวเลยพี่น้อง มันก็เลยเป็นไข้หวัดซื่อๆ พี่น้อง ก็ตรวจเรียบร้อยแล้ว บ่มีหยังครับ เป็นไข้หวัดซื่อๆ มันก็ปกติของร่างกายคนเฮา คันร่างกายมันครบ 50 ไปแล้วนี่ มันสิอ่อนแอลงนะครับ มันบ่เหมือนตอนเฮาเป็นหนุ่มสาว ตอนเฮาเป็นผู้ใหญ่เต็มโตเนาะ ร่างกายมันยังแข็งแรงอยู่ มันยังสู้กับโรคภัยไข้เจ็บได้ มันก็บ่สะเทือน แต่พอเฮาร่างกายมันแก่โตลงมาแล้ว มันก็เริ่มแล้ว มันเริ่มสิสู้กับโรคภัยไข้เจ็บบ่ทัน บ่ได้เนาะ เพราะฉะนั้นเฮาก็ต้องทำใจพี่น้อง ทำใจสู้กับมันเนาะ เฮาอายุหลายแล้ว เฮาก็ต้องดูแลร่างกายเฮาให้ดีขึ้นเนาะครับพี่น้องเนาะ เป็นเรื่องปกติของธรรมชาติ อนุนำโขงก็ขอฝากคลิปนี้ ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อสิได้เฮ็ดคลิปใหม่ๆ มาเว้าสู่พี่น้องฟังอีกเนาะครับเนาะ หวัดดีครับ